ให้มันอยู่ใกล้ๆมือเฮา เวลาเฮาอยากกินก็สิง่าย ผักพาย โอ้ย ผักพายนี่น้ำท่วมแล้วพี่น้อง เดี๋ยวสิได้ย้ายขึ้นมาอยู่ สิได้ย้ายขึ้นมาใส่คันนาไว้ แต่ว่าผักพายเฮานี่ก็อยู่กับน้ำนี่ก็ น้ำสูงขนาดใดเพิ่นก็สิยืดขึ้นเด้อพี่น้องเด้อ บ่ต้องห่วงว่าเพิ่นสิว่ายไปกับน้ำ น้ำสูงข้อยก็ขึ้นสูงคือกันนี่ครับ ซัดขึ้นสูงเลย เบิ่งน้ำฝนอีกจักหน่อยก่อนครับ ว่าสิเป็นจั่งใด หรือว่าให้ฝนเซาจักหน่อยพุ้นล่ะ จั่งสิเอามาปล่อยไว้อนุบาลไว้หั่นก่อน เพราะว่าเอามาแล้วเดี๋ยวเพิ่นจะน้ำลวดหากัน ได้ข้ามไปหากันคือเก่าครับ ตรงนี้ก็เลยสิใส่อนุบาลไว้ก่อน ให้เพิ่น กะว่าน้ำเพิ่นอยู่โตพุ้นล่ะ จั่งสิเอามาปล่อยลงในบ่อนี่ เตรียมไว้ก่อน สวัสดีครับพี่น้องครับ มื้อนี้มาพ้อกับบ่าวน้องในช่องกบป่าพารวยนะครับพี่น้องเนาะ เดี๋ยวมื้อนี้บ่าวน้องก็จะพาพี่น้องมาอัปเดตเบิ่ง เพราะว่าหลังจากฝนตกนะครับเนาะ เพราะว่าเฮาก็เอาปลาขึ้นมาใส่ในกระชังลอยไว้ เพื่อจะเอาไปปล่อย เฮาก็ได้จับปลาขึ้นจากในบ่อดินขึ้นมาแล้วนะครับเนาะ เดี๋ยวจั่งจะพาพี่น้องมาอัปเดตเบิ่ง เพราะว่าเฮาก็เอาปลามาปล่อยใส่กระชังลอยไว้ก่อน เพื่อจะอนุบาลไว้ให้แข็งแรงแล้ว เฮาจั่งจะปล่อยปลาลงนะครับเนาะ เพราะว่านี่ก็ข้างหลังของบ่าวน้องนี่ก็ฝนตก น้ำไหล ก็มาเฮ็ดแพหลีแหน่ เดี๋ยวจั่งเบิ่งนำกันไปเรื่อยๆครับผม ฝั่งทางนี้ก็จะเป็นโซนผักหนามแหน่ นี่ครับ ผักหนาม ผักหนาม ผักกันจอง นี่ครับ ผักหนาม ผักกันจอง แล้วก็จะเป็นผักขะแยง ปลูกไว้ อย่างละเล็กละน้อยผสมผสานกันไป เพราะว่าเฮามีปลาแล้ว จั่งใดเฮาก็ต้องหาผัก นี่ก็คือนี่ได้ผักขะแยง ก็ได้แล้วไปใส่อ่อมปลา มานี่ ย่างมานี่ได้ผักพาย ไปลวกขึ้นมาแล้วก็กินกับป่นปลา ได้แล้วครับ อาหารเฮา ให้มันอยู่ทันมือเฮาเวลาเฮาอยากกิน ให้มันอยู่ใกล้ๆมือเฮา เวลาเฮาอยากกินก็สิง่าย นี่ครับ เบิ่ง ทางนี้ก็จะเป็นผักหนามเด้อพี่น้องเด้อ ผักหนาม เดี๋ยวจะเอาผักขะแยงออกอยู่ เดี๋ยวผักขะแยงจะมากวมเบิดนี่ แนมจะบ่เห็นแล้ว เห็นผักขะแยงสิหลายกว่า เดี๋ยวบ่าวน้องจั่งจะมาลกๆๆ ผักขะแยงออกไปดำหม่องใหม่ ย่างเข้ามานี่ก็ขาดบ่ได้ครับ คือแหนแดงเฮานี่ แหนแดงนี่ให้ทุกอย่างเลย อยู่ในสวนเฮานี่ เทิงเป็ดเทิงปลา นี่ครับ ตักขึ้นมาบาดใดก็บ่บาดบ่ไหว พุ้น แพดีแฮง แพย้อนเฮาเอาฝุ่นขี้งัวมาใส่เด้อครับเด้อ ฝุ่นขี้งัว แป๊บเดียวแพออกมาอีกแล้ว โอ้ เต็มในคลองไส้ไก่ คลองไส้ไก่นี่ก็เฮ็ดบ่ลึกเด้อครับพี่น้อง บ่าวน้องขุดอยู่เกือบอาทิตย์อยู่ เพราะว่ามีเวลาแต่ยามมื้อแลงเนาะ ยามมื้อแลงก็มาคอยขุดเอา แต่ก่อนนี่ขุดช่วงดินแก่น ขุดยากหม่องนี้เนาะครับเนาะ ถ้าเฮาจะขุดนี่ก็คือมาขุดช่วงนี้ดีกว่านี่ครับ สิขุดสองมื้อนี่ก็สิแล้วแล้ว บ่าวน้องก็คือคอยมาขุดเอา แล้วก็เอาผ้ายางดำมาปู แต่ก่อนนี่ก็เอาปลาทับทิมนะครับ มาอนุบาลไว้นี่เนาะ ต่อไปนี่บางเทื่อก็สิแบ่งครึ่งหนึ่ง เอามาไว้ให้เป็นแหนแดงนำ แล้วก็จะเลี้ยงกบใส่ในอนาคตนะครับเนาะ ตรงนี้ครับผม เพราะว่าคลองเฮายาวซะเหลือเกิน โอ้ เฮ็ดจนสุดพุ้นเลย เฮาก็จะให้มี บางเทื่อก็จะเอากบมาเลี้ยงใส่ หรือว่าจะเอาไปลงข้างล่างก็ได้ครับ ลงข้างล่างก็ดีครับ เพราะว่าเคยเลี้ยงแล้ว เวลานั้นน้ำในคลองนี่เพิ่นก็สิไหลพากบเฮาไปเลย ก็ส่ำได้ล้างน้ำให้เลย หันกลับมาทางนี้ก็หน่อไม้ของกิน มีหน่อไม้ มีข่า นี่ครับ นี่ ปลูกไว้ ข่าเฮาก็หลายต้นเด้อครับเด้อ ทีแรกก็เอามาปลูกต้นเดียว พอเพิ่นใหญ่แล้ว เฮาก็ขยายไป ปลูกบ่ยากครับ ขุดๆ ลงจักหน่อย เอาขี้ดินฝังกลบแค่นั้น จักหน่อยเดี๋ยวเพิ่นก็ขึ้นเอง นี่ครับ มาโซนทางนี้ เป็ด เลี้ยงเป็ดไว้นำ ห้วย เห็ดหยังล่ะพี่น้อง บ่แม่นเห็ดปวกซะบ่ นั่น โอ้ย บ่แม่นพี่น้อง บ่แม่น คือกันกับเห็ดปวกแฮงเด้อพี่น้อง นี่ครับ หม่องนี้ออกเห็ดเผิ้งเด้อครับเด้อ เห็ดเผิ้งเฮาก็ออก เป็นป่าไผ่ ป่าซุ่ม ป่าเย็น กลายเป็นออกเห็ดให้เฮากิน พุ้น หน่อไม้สามสี่หน่อครับนี่ ส่ำเฮาสิแกง พอแล้ว กินแลงเฮา น่ะ เบิ่งติล่ะ เดี๋ยวสิได้มาทำความสะอาดให้เพิ่นอยู่ นี่ เพราะว่าเฮาสิฝั่งพี้บ่ให้เพิ่นออกมาทางคอกเป็ดเนาะครับเนาะ เฮาสิให้เพิ่นออกไปทางฝั่งสา เฮาก็จ่งหน่อพุ้นไว้ ฝั่งทางพี้เฮาสับกินเบิดนี่ สามสี่หน่อนี่เนาะครับเนาะ โอ้ กอไผ่เฮาก็เริ่มเดิ่งลงไปแล้ว เดี๋ยวจักหน่อยจั่งสิมาแต่งให้เพิ่นอีกเทื่อหนึ่ง ฮ่มเย็นดีครับพี่น้อง อยู่ในป่าไผ่ของเฮา ปลูกไว้เด้พี่น้องนี่ บ่าวน้องก็ซื้อมาปลูกไว้ แต่ก่อนก็ซื้อมาต้นละ 20 30 บาทนะครับ ปลูกคู่มื้อนี่ คนมักปลูกแหน่จักหน่อย เวลาก็ขยายพันธุ์ไป มีป่าไผ่ มีฮ่มแล้ว เวลานี่ก็เห็ดออก ออกนำหมู่นี่ บ่ได้เอาเชื้อเห็ดมาโรยใส่ยากเลย เห็ดเผิ้งเฮาออกเอง อัตโนมัติของเพิ่น ว่าแต่มีของกิน ผักพาย โอ้ย ผักพายนี่น้ำท่วมแล้วพี่น้อง เดี๋ยวสิได้ย้ายขึ้นมาอยู่ สิได้ย้ายขึ้นมาใส่คันนาไว้ แต่ว่าผักพายเฮานี่ก็ อยู่กับน้ำนี่ก็ น้ำสูงขนาดใดเพิ่นก็สิยืดขึ้นเด้อพี่น้องเด้อ บ่ต้องห่วงว่าเพิ่นสิว่ายไปกับน้ำ น้ำสูงข้อยก็ขึ้นสูงคือกันนี่ครับ ซัดขึ้นสูงเลย โอ้โห ยอดโอตัวเตี้ยอยู่ เดี๋ยวจั่งจะมาเอาไปกินกับป่น โซนทางนี้ก็มี หาย่างเลาะเบิ่งนี่ก็ปลาเด้อพี่น้องเด้อ เป็ดแหน่ พี่ครับ เป็ด เป็ดก็พอได้กิน บักม่วงหลาย นี่ครับ เอาบักม่วงมาให้เพิ่นกินพุ้น แล่นแซวอยู่ น้ำอยู่ในคลองมีแล้ว สบายเลยครับบาดนี้ บ่ได้เอาน้ำมาตื่มใส่ยากเลย เพราะว่าน้ำนี่ก็คือไหลออกจากในบ่อ อันนี้เฮา ไหลออกจากในหนองเฮานี่แหละครับ ไหลมานี่ เวลานี่ก็ให้เป็ดเฮานี่ได้มีน้ำเล่น เวลาน่ะน้ำกันนี่แหละครับผม คือได้จากฝุ่นจากเป็ดนี่ เวลานั้นเพิ่นก็สิไหลลงมานี่ก็เข้าไปไหลไปพุ้นล่ะ ตามในคลองไส้ไก่เฮาอะ หดผักหดหยังไป ลงไปหาในนาข้าวเฮา ก็ส่ำใส่ปุ๋ยในโตไป เบิ่งผักชะอมนี่ บ่ได้ขึ้นเลย เอาเป็ดมาเลี้ยงใส่ พุ้นครับ ผักขาบ้านเฮานี่เป็ดกินครับพี่น้องครับ บ่เหลือเลย นี่เอาบักม่วงสุกมาให้บัดใดก็บ่เหลือ พุ้น ทางในก็ปลูกกกพร้าวใส่ แล้วก็จะปลูกข่าใส่นะครับ ได้เล่นได้กินนำกันไป พอได้เบิ่งได้แยงไป นี่ครับ ว่าแต่ให้อาหารไปปุ๊บ มาแล้วเด้อพี่น้องเด้อ ลงมาเล่นน้ำแซวๆ แล้วเป็ดเฮา โอ้ เพิ่นย้านตัวใหญ่กว่าหมู่ ย้านตัวใหญ่ ผู้นี่ใหญ่กว่าหมู่ครับ โอ้ ไปแล้ว เพิ่นไปเล่นอยู่พุ้นแล้ว เป็ด นี่ครับ เวลานั่นก็พอได้เบิ่งได้แยงกันไปนี่ล่ะ เพราะเวลาม่วงเฮาเหลือหลายๆ นี่ก็เอามาให้เป็ดเฮาได้กิน นี่ครับ ก็ได้กลายเป็นได้กินนำกัน เป็ดผู้สิหลายกว่าเป็ดแม่ มีจักโต สามโต นี่ครับ เป็ดผู้สามโต เหลืออยู่หกโต ครับ เป็นเมนูเจ้าของนำแหน่ นี่ครับผม เลาะเบิ่งโซนข้างล่างเนาะครับเนาะ เดี๋ยวเฮาจั่งจะไปเบิ่งข้างบนครับผม ข้างบนข้างเทิง เดี๋ยวจะพาพี่น้องไปย่างเลาะเบิ่งข้างบนนำแหน่ โซนข้างบนนะครับเนาะ นี่แหละครับผม บ่าวน้องก็พาพี่น้องมาเลาะชมสวนเฮาคือเก่า เบิ่งปลา เพราะว่าปลานี่คือเฮาจะเอามาลงบ่อนี่แหละครับ นี่ บ่อ ตัวเฮาเอาปลาดุกขึ้นแล้ว เอาปลาดุกขึ้นแล้ว แล้วก็พักบ่อไว้ พอพักบ่อไว้จักหน่อยนี่ เฮาก็เอาเป็นปลา หม่องนี้สิให้เป็นบ่อปลาเทโพนี่ครับ เอาปลาเทโพมาลง เบิ่งน้ำฝนอีกจักหน่อยก่อนครับ ว่าสิเป็นจั่งใด หรือว่าให้ฝนเซาจักหน่อยพุ้นละ จั่งสิเอามาปล่อยไว้อนุบาลไว้หั่นก่อน เพราะว่าเอามาแล้วเดี๋ยวเพิ่นจะน้ำลวดหากัน ได้ข้ามไปหากันคือเก่าครับ ตรงนี้ก็เลยสิใส่อนุบาลไว้ก่อน ให้เพิ่น กะว่าน้ำเพิ่นอยู่โตพุ้นล่ะ จั่งสิเอามาปล่อยลงในบ่อนี่ เตรียมไว้ก่อน เป็นบ่อปลาเทโพเลยครับ บ่อนี่นะครับผม บ่าวน้องก็พาพี่น้องมาเลาะชมสวนคือเก่าแหละครับผม มีของอยากของกิน เฮ็ดเอาเทื่อละเล็กเทื่อละน้อย ของบ่าวน้องเริ่มแรกก็ค่อยเฮ็ดเอาครับผม เอาไปเอามาก็กลายเป็นใหญ่ กลายเป็นหลายเอง เพราะว่าพื้นที่เฮานี่ก็บ่หลายครับ แต่ว่าเฮาปลูกหลายอย่างหลายแนว มันก็เลยกลายเป็นคือจั่งมันหลาย คือจั่งมันใหญ่นะครับเนาะ นี่ครับ ตรงนี้ก็เอามาเฮ็ดไว้เพื่อได้อยากได้กิน ตามในไร่ในสวนเฮานี่นะครับผม ก็อย่าลืมในช่องกบป๋าพารวยเด้อครับเด้อ กดไลค์กดแชร์ กดติดตามบ่าวน้องนะครับผม เพื่อเป็นกำลังใจเนาะ บ่าวน้องก็สิเฮ็ดคลิปให้พี่น้องเรื่อยๆ คลิปนี้ก็สวัสดีครับ